నెల్లూరు జిల్లా పెళ్లకూరు మండలంలో చెంబేడు గ్రామంలోని ప్రాథమిక పాఠశాలలో కనీస వసతులు కూడా నోచుకోలేదు. అందులో చదువుతున్న విద్యార్థుల కష్టాలు వర్ణనాతీతంగా మారాయి. పాఠశాల ఇబ్బందులు అంటే టీచర్ల కొరత ఉండి ఎవరైనా ఒక టీచర్ను ఆ పాఠశాలకు ట్రాన్స్ఫర్ చేస్తే ససేమిరా మేము ఆ పాఠశాలకు పోము అని చెబుతున్నారు. పాఠశాల ఉండేది ఊరికి చివర. పాఠశాలకు వెళ్లడానికి సరైన మార్గము లేదు. వెళితే సరైన గదులు లేవు. ఉన్న 2 గదులలో 30 మంది పిల్లలు కూర్చున్నా ఇంకా 35 మంది ఎక్కడ కూర్చోవాలో తెలియని పరిస్థితి. తాగడానికి నీళ్లు, మధ్యాహ్న భోజన పథకంకు కూడా గదులు లేవు. నీరు తాగడానికి ఒకే ఒక బోరు ఉంది. ఆ బోరు దగ్గర ఎక్కువ మంది పిల్లలు ఉన్నా లేదా బోర్లలో నీరు రాకపోయినా బాత్రూమ్ దగ్గర ఉన్న నీరే గతి. వీటన్నిటితో పాటు శ్మశానం పక్కనే పాఠశాల. ఇప్పటికైనా మా పాఠశాలను నాడు నేడు పనులకు ఎంపిక చేయాలని చెంబేడు గ్రామ ప్రజలు మాజీ పేరెంట్స్ కమిటీ అధ్యక్షులు మల్లికార్జున్ తెలిపారు. లేకపోతే పాఠశాలను మూసివేసే పరిస్థితి వస్తుందని అన్నారు. ఇప్పటికే 7 మంది విద్యార్థులు టీసీ తీసుకొని వెళ్లిపోయారని అన్నారు. చెంబేడులో మనకి మండల ప్రజా పరిషత్ పాఠశాల. ఇంతకు ముందు వచ్చేసి ఊరు మధ్యలో ఉండే స్కూలు. అక్కడైతే కొన్ని వసతులు ఉండేటివి, జనాల మధ్యలో ఉండేటివి. కొన్ని రాజకీయ ఒత్తిళ్ల వల్ల ఏంటంటే ఆ స్కూల్ అక్కడ ఉండటం ప్రాబ్లం అని ఏరే పర్పస్ కోసం ఈ స్కూల్ తీసుకొచ్చి ఊరవతల అక్కడ కనిపించేది శ్మశానం. మనకు శ్మశానం దగ్గరలో ఈ స్కూల్ వదిలేశారు. ఇంతకు ముందు కూడా దీన్ని ఎవరు అబ్జెక్షన్ చేయలేదు. నేను 2019 నుంచి 20కి అకాడమిక్ ఇయర్కి నేను ఇక్కడ ప్రెసిడెంట్ కమిటీ చైర్మన్గా ఎన్నుకోబడ్డాను. ఆ తర్వాత చూసేటప్పటికి ఈ చెట్లు కూడా ఏంటంటే ఇంత చెట్లు ఉన్నాయి. ఇక్కడ అడగడానికి కూడా ఏంటంటే ఇక్కడ గల్లీవాడ గార్జెన్స్ కూడా ఇక్కడ ఎవరు సంఘటితంగా లేకుండా ఉంటాం. వాళ్ళు అడగకపోవడం వల్ల ఏంటంటే ఈ స్కూల్ పూర్తిగా నిర్లక్ష్యం చేశారు. తర్వాత నేనే సొంత నిధులతో ఒక 80,000 రూపాయలు పెట్టి ఇదంతా మీకు ఇంత క్లియర్గా అనిపిస్తుంది అని అలా ఉన్నాయి చెట్లు అన్నమాట. చెట్లు వచ్చేసి ఆ విధంగా ఉన్నాయి. అవన్నీ క్లియర్ చేసి ఒక 1 మంత్ అది తెచ్చేసుకోండి. ఇక్కడ నుంచి పైప్ లైన్ కూడా పోతుంది. ఈ పైప్ లైన్ కూడా మేము ఫ్రీగా వేయించుకోలేదు. తర్వాత కూడా మేము ఎంఈఓ గారికి చెప్పాము, లెటర్స్ ఇచ్చాము. ఇక్కడికి ఎలక్షన్కి వచ్చినప్పుడు కూడా పోలింగ్ బూతులు కూడా అడ్డుకున్నాము. ఎన్ని చేసినా కూడా ఇక్కడికి నాడు నేడు కింద అన్ని స్కూల్స్ ఇదే స్కూల్ సేమ్ ఎంపీటీ స్కూలే బీసీ కాలనీలో ఉంది. బీసీ కాలనీలో వచ్చి 90 మంది ఉన్నారు. అక్కడికంటే ఇక్కడ ఒక 5 మెంబర్స్ తక్కువ ఉన్నారు, 5 మెంబర్స్ ఎక్కువ ఉన్నారు మా స్కూల్లో. కానీ అక్కడ 4 టీచర్లు ఉన్నారు. ప్లస్ వచ్చేసి వాళ్ళకి 2 ఫ్లోర్ బిల్డింగ్ కదండి, 2 ఫ్లోర్ బిల్డింగ్ ఉంది. వాష్రూమ్స్ ఉన్నాయి, వాటర్ ఫెసిలిటీస్ ఉన్నాయి, అన్నీ ఉన్నాయి. ఇక్కడ మధ్యాహ్నం భోజనం పెడితే కనీసం పిల్లలు చేయి కడుక్కోవడానికి కానీ అదండి ఆ డ్రమ్ముల్లో వాటర్ తెస్తున్నాం మేము. ఆ వాటర్ తాగడానికి కానివ్వండి, లేదంటే ఆ బోర్ కడే పిల్లలు కొట్టుకొని అక్కడే చేయిలు కడుక్కోవటం. ఇక్కడ చాలా ఇవి కాకుండా ఇందులో ప్రధాన సమస్య ఏంటంటే నీటి గుంటలు, పాములు వస్తున్నాయి, పందులు తిరుగుతున్నాయి. ఇంకా కూడా ఇక్కడ పాములు ఎక్కువ పెడుతుంటది, నేరుగా క్లాసులోకి వెళ్తాయి. ఎంఈఓ గారు కూడా చాలాసార్లు చెప్పడం జరిగింది. మేము చుట్టూ కాంపౌండ్ వాళ్ళకన్నా దాని పర్మిషన్ ఇస్తారని. ఈసారి నాడు నేడులో అవకాశం ఇస్తామని చెప్పి అంటున్నారు. మొన్న మేము టీచర్లు పడుతుందని మేము ధర్నా చేస్తే డిప్యూటీ డిఈఓ గారు మరియు ఎంఈఓ గారు వచ్చి త్వరలో మీకు నాడు నేడు ఏప్రిల్ 1 నుంచి మేము ఇస్తామని చెప్పి హామీ ఇచ్చినారు. సో హామీ తర్వాత వాళ్ళు నిర్లక్ష్యం చేశారంటే మాత్రం ఈసారి మేము దళిత సంఘాలతో కలిసి ధర్నా చేస్తామని తెలియజేస్తాం. టీచర్స్ కూడా పాపం టేబుల్స్ లేవు, చైర్స్ కూర్చోవడానికి కూడా లేవు, బ్లాక్ బోర్డ్స్ కూడా ఏం వర్కౌట్ లేవు. తగినంత మనకు లోపల కూడా తగినంత వర్క్ కూడా లేదు. వాళ్ళు చెప్పడానికి సంబంధించినటువంటి ఏదంటే అది మంత్లీ వీళ్ళకి ఇస్తున్నారండి, ఇయర్లీ ఉంటుంది. మనకు పీడీఎఫ్ అకౌంట్లో కూడా ఎటువంటి అమౌంట్స్ లేవు. నాకు తెలిసిందంటే నిధులు కూడా ఇక్కడ ఏమీ లేవు, అసంపూర్ణంగా ఉంది. నాడు నేడు ఒకటే చాలదు, అన్ని వసతులు కల్పించగలిగితేనే ఈ స్కూల్ మేము ప్రైవేట్ స్కూల్ నుంచి రక్షించగలుగుతాం. లేదంటే నెక్స్ట్ ఇయర్ ఇప్పటికే ఆల్రెడీ ఒక 7-8 టీసీలు తీసుకొని వెళ్ళిపోయినారు. నెక్స్ట్ ఇయర్ కంతా కూడా కంపల్సరీ ఒక 30-40 వరకు వెళ్తాయి. పరిస్థితులు ఇలాగే ఉంటాయి. నాడు నేడు ఒకటే కాదు, మాకు బెంచెస్ లేవు. స్కూల్స్ లో వాళ్ళకి టీచర్లు కూడా పాపం లోపల ఫ్యాన్స్ కూడా లేవు. ఆ ఫ్యాన్స్ కూడా మేమే చేయించాము, ఓన్ ఫండ్స్ తో చేయించాము. స్కూల్ నుంచి అయితే 2019-20 నుంచి స్టిల్ ఇప్పటి వరకు కూడా 1 రూపీ కూడా స్కూల్ డెవలప్మెంట్ కి ఖర్చు పెట్టింది లేదు. అది గవర్నమెంట్ సొమ్ము మాత్రం. టీచర్స్ కూడా ఆల్సో ఈ మొత్తం కూడా మేము పేరెంట్స్ కమిటీ తరఫున నేనే తీసుకొని ఒక 80-90,000 వరకు ఖర్చు పెట్టి చేయడం జరుగుతుంది. వంట కూడా బయటే చేస్తున్నారు. ఇదే వంట కూడా బయటే చేస్తున్నారు.
ఇవన్నీ కూడా ప్రాబ్లమ్స్ ఉన్నాయి. ఒక నాడు నేడు అనేది కాకుండా కూడా స్కూల్ సంబంధించిన ఫర్నిచర్ కూడా పూర్తిగా లేదు, అన్ని ధ్వంసమైనాయి. చూసినట్టయితే ఆ 2 క్లాసుల్లో కూడా ఒక క్లాస్కి ఏంటంటే తలుపులు లేవు, అవి కూడా బ్రోకెన్ అయిపోయినాయి. నెక్స్ట్ వచ్చి ఈ స్కూల్లో కూడా ఇక్కడ చూడండి, ఇవన్నీ కూడా అన్ఫినిష్డ్ బిల్డింగ్సే. స్ట్రెంత్ 95 మంది ఉన్నారు కాబట్టి కొంచెం మనకు డిఫరెన్స్ అంటే ఒక్కొక్క క్లాస్ లో 20 మంది మాత్రం కూర్చోగలుగుతారు. ఒకసారి చూడండి, ఒక 30 మెంబర్స్ అయితే ఒక స్కూల్ ఫుల్ అవుతుంది, ఇక్కడ 30 మెంబర్స్ అయితే ఈ స్కూల్ ఫుల్ అయిపోతుంది. వచ్చేది ఎండాకాలం కాబట్టి పిల్లలందరూ బయట ఉన్నారంటే వడదెబ్బలు కానీ ఇంకెటువంటి ప్రాబ్లం జరిగే అవకాశాలు కూడా ఉన్నాయి. అందుకే మీ ఎంఈఓ గారు కానీ జిల్లా కలెక్టర్ దృష్టికి తీసుకెళ్తే బాగుంటుందని అభిప్రాయం.